안녕하세요, 옴리뷰입니다. 오늘은 경산 대형 화물차 매매단지에 왔습니다. 차주분께서 어라운드 뷰를 달고 싶다고 하셔서 오늘 이 엑시언트 차량 상승탑이고요, 엑시언트 차량에 설치를 하러 새벽 4시 반에 일어나서 왔습니다. 기본적인 블랙박스는 중고차다 보니까 설치가 되어 있는 상태고요. 지금 저희 팀원이 안쪽에서 작업을 진행하고 있습니다. 자, 한참 작업 진행 중이고요. 설치된 전방 카메라, 그냥 이제 후드 안쪽으로 선이 이렇게 나와요. 선이 나와서 본넷을 열고 닫을 때, 후드를 열고 닫을 때 간섭이 생기지 않도록 이렇게 배선 작업을 해줘야 됩니다. 그래서 전방 카메라 작업은 설치가 다 끝났고요. 지금 한참 사이드 카메라랑 후방 카메라 이제 배선 라인 빼기 위해서 이제 알루미늄 배선 몰딩 사용해서 깔끔하게 이렇게 정리를 해드리고 있습니다. 이렇게 상승을 끝까지 올리면 한 1.5m 이상 올라가요. 그래서 이 배선 작업이 그만큼 중요하고요. 여기 보시면 배선 트레이를 이용해서 이렇게 작업을 해야 돼요. 상승을 들었을 때 간섭 없이 어라운드 뷰를 잘 사용할 수가 있습니다. 이렇게 해서 이제 배선 작업이 위에서 돼서 아래로 이렇게 내려오면 이제 탑 안쪽으로 이 탑 들려 있는 거 보이시죠? 아래쪽으로 해서 이제 실내로 선이 유입이 될 겁니다. 자, 작업이 끝나서 공차 보정하려고 패턴을 깔았어요. 패턴 보시면 삐뚤어져 있는 걸 보실 수가 있어요. 이렇게 보시면 정상적으로 정렬이 되어 있지 않고 이렇게 삐뚤어져 있습니다. 그래서 공차 보정을 하게 되면 어떻게 되는지 보실게요. 자, 공차 보정이 다 완료가 됐습니다. 자, 오늘 경산에서 이 상승탑, 엑시언트 상승탑 이거 작업 끝나고 또 대전에서 또 윙바디 차량 또 작업이 있어요. 빨리 서둘러서 움직여야 될 것 같습니다. 지금 보시면 이제 뷰모드랑 공차 보정 데이터까지 다 업데이트가 됐습니다. 작동 시나리오를 보여드리면 좌측 깜빡이, 그리고 뷰모드 버튼 누르시면 살짝 당겨서 보여지고, 그리고 평면 뷰 사이드도 보여주고, 그리고 우측 깜빡이도 동일하게 뷰모드 버튼 한 번 누르시면 살짝 당겨서 이렇게 보여주고, 한 번 더 누르시면 평면 뷰로 이렇게 볼 수가 있어요. 그리고 비상 깜빡이를 넣게 되면 버드뷰, 후방 버드뷰, 그리고 후방 확대해서 보여주고요. 한 번 더 누르시면 전방 확대해서 이렇게 보여집니다. 후진을 넣게 되면 뷰모드가 바뀌어요. 이렇게 탑뷰가 오른쪽으로 가고, 그리고 평면 뷰가 왼쪽에 와서 운전하실 때 좀 더 편안하게 이렇게 보실 수 있도록 저희가 뷰모드 구성을 이렇게 변경을 해드렸어요. 이렇게 뷰모드 버튼도 설치를 해드렸고요. 이렇게 해서 지금 작동 시나리오는 다 보여드렸어요. 그리고 옴리뷰의 가장 핵심적인 기능이죠. 메뉴 버튼 누르시면 녹화되어 있는 파일을 이렇게 보실 수가 있습니다. 녹화되어 있는 파일을 선택해서 클릭을 해주면 이렇게 앞뒤 좌우 녹화된 영상을 이렇게 보실 수가 있어요. 한 번 더 OK 버튼을 누르시면 이렇게 확대해서 전후 좌우 따로따로 이렇게 보실 수가 있습니다. 이렇게 넓은 화각으로 녹화가 돼야지 사각지대 없이 이렇게 보실 수가 있습니다. 이렇게 해서 오늘 저희 옴리뷰 작업 깔끔하게 마무리 해드렸고요. 오늘 날씨가 굉장히 좋습니다. 항상 안전으로 운전하시기를 바랄게요. 감사합니다.